JB Educational Institutions presents Red Champions Trophy. Cricket వేడి మొదలైంది. What a shot! Magnificent straight six. సై అంటున్న కాలేజ్ ఛాంపియన్స్. This is six. Red Champions Trophy Season 4. Brought to you by JB Women's Engineering College, MSET Code JBWC, Renugunta Road, Tirupati. For admissions, contact 939-711-2011. Associate sponsored by Tata Gold Plus వారి మాయా మాజిక్. నిజంగా కనపడే దానికన్నా పెద్దవిగా కనపడే అద్భుతమైన వజ్రాలు పొదిగిన ఆభరణాలు. ఈ రోజే చిన్న వాటి ధరల్లో పెద్ద వజ్రాల అద్భుతాన్ని పొంది మంత్రముగ్ధులు కండి. టాటా గోల్డ్ ప్లస్ కేటీ రోడ్, తిరుపతి. మరియు శ్రీ బాలాజీ గ్రూప్, బిల్డింగ్ ఇండస్ట్రీలో 47 సంవత్సరాలుగా వరల్డ్ క్లాస్ క్వాలిటీ ప్రొడక్ట్స్ తో సేవలు అందిస్తున్న శ్రీ బాలాజీ ఎంటర్ప్రైజెస్ ఫర్ కంప్లీట్ బాత్రూమ్, కిచెన్, ఫ్లోరింగ్ అండ్ టైలింగ్ సొల్యూషన్స్. ఫోన్ 66692224. మరియు ఎమరాల్డ్ స్కూల్ ఆఫ్ బిజినెస్ కోర్సెస్ ఆఫర్డ్ MBA, MCA, PGDM. For admissions, contact 9000739992. మరియు పెంచల్